এরে হুনো, অউগুলা জবান বানাও। আটতে বইতে সুবহানাল্লাহ, আলহামদুলিল্লাহ, লা ইলাহা ইল্লাল্লাহ, আল্লাহু আকবার, ইটা পড়িতে পারবায় না নি? এরে হুনো, এই যে আস্তাগফার বেশি বেশি পড়িও, আস্তাগফার বেশি বেশি পড়িও, গুনাহ মাফ অইবো, মুস্তাজাবুদ দাওয়াত অইযিবায়। পড়তে পড়তে অলা এক সময় অইবো, যেখান কইবায় আল্লায় হুনিলাইবা। কও সুবহানাল্লাহ। হযরতে ইমাম মালিক রহমতুল্লাহ আলাইহি বহুত বড় এক ওলি আছলা, বহুত বড় এক মুহাদ্দিস আছলা, বহুত বড় মুফাসসির, মুফতি, পৃথিবী বিখ্যাত। অউ ইমাম মালিক রহমতুল্লাহ আলাইহি একবার এক সফরো এক জাগাত সিরিয়াত গেছইন, গিয়া এক মসজিদো রাইত চাইছইন রইতা। এখন হদিস আনাত গেছইন, হদিস আনা, এক হদিস আনবার লাগি বহুত লম্বা, মক্কা থাকি সিরিয়া ইটা কত দূর অয়। হনো গেছইন আটিয়া, রাইত রইবার কুনু বস্ত্র অস্ত্র নাই, মসজিদ এখানো হামাইছইন রইবার লাগি, ঠান্ডার রাইত। রাইত অওয়ার বাদে আপনার চকিদার বেটায় কইছে, "ইনো মসজিদো রইবার জাগা নাই, বারইয়া যাও।" চিন পাইছে না তো, বার করিলাইছে। তাইন দারো অলা কুসলার বাজারো লাখান এক বাজার আছলো, হঠাৎ মাত আইছে করি মাতিয়ার হুনউক্কা। অলা এক বাজার আছিল, বাজারো গিয়া হামাইয়া দেখইন, এক বেটায় রুটি বানার, তন্দুরো রুটি বানাইন না নি? আমরা তো চাউল খারা মানুষ, ইটা দেখছইন নিশ্চয়। রুটি বানার, রুটি যেখান বেটায় তন্দুরো দে পড়ে আস্তাগফিরুল্লাহ, বার করি আনতে পড়ে আস্তাগফিরুল্লাহ, আপনার বলিতে, আপনার বানাইতে কয় আস্তাগফিরুল্লাহ। অউ বেটারে কইলা, "ভাই, তুমার দারো একজরা জাগা দিবায় নি রে বা, রাইতখান ফুয়াইতাম, আমার শীতর কিছু বস্ত্র নাই, আর অউ আগুনির দারো বইয়া ফুয়াইলিমু, আর যদি দেও আমি অলা অমুক জাগা থাকি অলা আইছি।" হি বেটায় কইলো, "কুনু অসুবিধা নাই, থাকউক্কা রাইত।" অউ থাকছইন, তাইন দারো বইছইন, আগুন তাপাই দিরা, আর দেখইন বেটায় রুটি হারাইতে কয় আস্তাগফিরুল্লাহ, বার করতে কয় আস্তাগফিরুল্লাহ। সারা দিন রাইত দেখিয়া তাইন আস্তা রাইত দেখছইন। ফজরর আগে জিকাইলা, "রে বা, তুমি অউ যে খালি রুটি এখান পলটা দিতেও আস্তাগফিরুল্লাহ, থইতেও আস্তাগফিরুল্লাহ, বার করতেও আস্তাগফিরুল্লাহ, ব্যাপার কিতা?" কইলো, "সাব, আমি হুনছি আমার নবীর ফরমান, যদি কুনু মানষে আটতে বইতে মুখে আস্তাগফিরুল্লাহ পড়ে, আল্লায় তার গুনাহ মাফ দিয়া তারে মুস্তাজাবুদ দাওয়াত বানাইন, অর্থাৎ সে যেখান কয় অখান আল্লায় হুনইন। দীর্ঘদিন থাকি সেই আমল করিয়ার, এখন আল্লায় আমার যা দুনিয়ার আশা আছে, সারা আমল আমি দোয়া করছি, আল্লায় পুরাইলিছে। একটা আমার আশা বাকি রইছে, শুধু এক আশা বাকি রইছে। কুনুদিন যদি আমি আল্লার গেছে দোয়া করছি, আল্লায় পুরা করছইন না, আশা আছে পুরা করবা। কুনুদিন আমি হুনছি, এখন বর্তমানে পৃথিবীর সবচেয়ে বড় মুফতি আলিম, সবচেয়ে বড় মুফতি আলিম অইলা ইমাম শাফি, ইমাম মালিক রহমতুল্লাহ আলাইহি। আল্লার গেছে দোয়া করছি, "ও আল্লাহ, ইমাম মালিক সাবর লগে আমার সাক্ষাৎখান করাইয়া দেও।" অউ দোয়াখান বাকি রইছে, আর সারা দোয়া আমার শেষ অইগেছে। একবার কও না সুবহানাল্লাহ। ইমাম মালিক সাবে কইলা, "রে ভাই, কারণ তুইন যে আস্তাগফিরুল্লাহ পড়িয়া মুস্তাজাবুদ দাওয়াত বনছত, আমি ইমাম মালিকও তো বনতাম পারলাম না, কিন্তু আল্লায় তোর সব দোয়ারে কবুল করছে, এই দোয়াও পুরা করিলাইছে। আমি ইমাম মালিক তোর সামনে আমি আল্লায় আনি হাজির করি দিছে।" কও সুবহানাল্লাহ। ই আস্তাগফিরুল্লাহ আমরা পড়তাম পারতাম নায় নি, ইচ্ছা করলে পারতাম নায় নি? অউ নিয়ত রাখতাম যে, "আল্লাহ, তুমি আমারে মাফ করি দেও, গুনাহ মাফ করো।" আটতে বইতে আস্তাগফিরুল্লাহ, ইন্নাল্লাহা গাফুরুর রাহিম, আস্তাগফিরুল্লাহ, ইন্নাল্লাহা গাফুরুর রাহিম। সারায় পড়িমু, কও ইনশাআল্লাহ। আরো জোরে কও ইনশাআল্লাহ। ইতা আমল জারজারি করিও, আর না এখন বয়াত, আল্লাহ, বয়াত করিয়া মুরিদ একবায়, পীর আর একবায়, কিওর খালি নামে শেখ আর খালি সুদ খার, আছে নি না নাই? নফসর গুলাম অইয়া চলের, নিজে নিজরে ঠিক করার চেষ্টা অউ সময় করতায় নায়। আল্লার কসম, পৃথিবীর কুনু শক্তি জন্ম লইছে না তুমারে ঠিক করি দিতো, আছে নি? ইন্নাল্লাহা লা ইউগাইয়িরু মা বিকাউমিন হাত্তা ইউগাইয়িরু মা বিআনফুসিহিম। আল্লায় কইন, কুনু জাতি, কুনু কওম কেউরে আল্লায় আপনার ঠিক করি দিতো নায়, হেদায়ত দিতো নায়, যত সময় হে নিজে হেদায়ত করার ইচ্ছাটুকু প্রকাশ করি আগ বাড়িতো নায়। এরলাগি আমি আয়াত পড়ছি, আল্লায় কইরা, "ওয়াল্লাযীনা জাহাদু ফিনা", যে জেহাদ করবো তার নফসর লগে 1 নম্বর জেহাদ। আল্লায় কইরা, পয়লা নম্বর জেহাদ অইলো জেহাদ ফিন নফস। আপনে আপনার নফসর লগে জেহাদ করবায়, কারণ আপনার মনর ভিতরে আছে লম্বা লম্বা আশা, আপনার মনর ভিতরে আছে লোভ শক্তি, আপনার মনর ভিতরে আছে কাম শক্তি, আপনার মনর ভিতরে আছে ক্রোধ শক্তি। এইগুলায় আপনারে নাফরমানির দিকে ধাবিত দিবো। আল্লায় কইছে, "ফাআলহামাহা ফুজুরাহা ওয়া তাকওয়াহা।" আমি তার ভিতরে আমি আপনার বাদ কামর শক্তি ও বালা কামর জবর শক্তি দিছি। আমার আল্লায় কইরা, সেইটারে তুমি কন্ট্রোল দিলাও। কন্ট্রোল দিয়া যুদি তুমি নফসর লগে মুজাহেদা করিয়া তুমি নফসে আম্মারা থাকি নফসে লাওয়ামাত আইবায়, নফসে লাওয়ামা থাকি যুদি নফসে মুতমাইনাত আই যাইবায়, কাইল তুমি যে সময় মউত তুমার হাজির অইবো, অউ সময় আল্লায় ফিরিস্তা পাঠাইয়া দিবা। ফিরিস্তা আইয়া ডাক দি কইবা, "ইয়া আইয়াতুহান নাফসুল মুতমাইন্না, ইরজিই ইলা রাব্বিকি রাদিয়াতাম মারদিয়া, ফাদখুলি ফি ইবাদি ওয়াদখুলি জান্নাতি।" একবার কও না সুবহানাল্লাহ। আল্লার রসুলে ফরমাইতরা, আল্লায় ফরমাইতরা, যুদি আপনে আপনার নফসে মন অখানরে জেহাদ করিয়া গুনা থাকি পয়লা বাঁচাইলায়, হ্যাঁ, এরপরে আস্তে আস্তে আল্লার নাফরমানি ছাড়িয়া পুরা আল্লার বিধানো চলি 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 যে সময় পুরা আল্লার দিনর মধ্যে হামাই যিতায় পারবায়, নফস অখানরে আল্লারে মাননেওয়ালা নফস, আল্লার নাফরমানি থাকি বাঁচনেওয়ালা নফস বানাইবায়। তুমি মরার সময় আল্লার তরফ থাকি ডাক দেওয়া অইবো, "ইয়া আইয়াতুহান নাফসুল মুতমাইন্না।" আল্লার তরফ থাকি ফিরিস্তা আইয়া কইবা, "ইয়া আইয়াতুহান নাফসুল মুতমাইন্না, ইরজিই ইলা রাব্বিকি রাদিয়াতাম মারদিয়া, ফাদখুলি ফি ইবাদি ওয়াদখুলি জান্নাতি।" একবার কউক্কা সুবহানাল্লাহ। ইটা কিচ্ছা কাহিনী না, কোরআন শরীফ থাকি ডাইরেক্ট মাতিয়ার না নি? মাতইন না? হ্যাঁ, মউত আছে নি? তফসির ও মুফাসসিরিন অকলে ফরমাইতরা, কেউ কইরা মরার বাদে ডাক অইবো, কেউ কইরা কিয়ামতর ময়দানো ডাক অইবো, কেউ কইরা দুইও সময় ডাক অইবো। কও সুবহানাল্লাহ। এ সময় মউত সারার আছে নি না নাই? হ্যাঁ, এই মউতর সময় নমাজ না পড়িয়া মউত খান অর দে ভাই, বিপদ আছে নি না নাই? একবারও তো চিন্তা করলায় না। এরলাগি আমি কই বুলে, সাপে আর নেউলে করছলা দুস্তি। প্রায় সময় সাপরে নেউলে ওয়াজ করতো, বা দুনিয়া চলতে তুরা সুজা অইয়া চলো। সাপ অগু সুজা অইয়া চলতো পারে নি? মাতইন না? হে চলতে মুড়া আছে নি না নাই? একদিন কুসলার রাস্তা বায় বার অইছে, সাপ আর দৌড়ার। আর আখতা ছেলে এগে পাইছে, আতো আছলো লাঠি, দিছে গর্দনার ডান্ডা মারিয়া তা করি টানা করি থইছে। নেউলে খবর পাইছে আইজ বন্ধুর ইন্তেকাল অইছে, আইছে লাশ দেখাত। আইয়া দেখে মাশাআল্লাহ, আইজ তো বড় সুজা অইছে। অইছে না? ও কানে কানে কইলো, "হায় রে হায়, জীবনে কত ওয়াজ করলাম, তুমি সুজা অইতায়, সুজা অইলায় না, সুজা অইলায় না নি, মরিয়া সুজা অইছো, আর তো কুনু কাজে লাগবে না।" একবার চিন্তা করো রে ভাই, কিচ্ছা কাহিনী ঘটনা রটনা নায়। আল্লায় কইছে, "লাহুম কুলুবুল লা ইয়াফকাহুনা বিহা।" দিল দিলাম, হে বাড়ি বুঝে, গাড়ি বুঝে, বিবি বুঝে, বাইচ্চা বুঝে, হে অনলাইন মার্কেটর মধ্যে ফ্রেন্ডশিপ বানাইতো বুঝে, গার্লফ্রেন্ড বয়ফ্রেন্ড সারা বুঝে। বুঝে না যুদি আমার ইসলাম বুঝে না, আমার দিন বুঝে না, যে বুঝার লাগি আমি ব্রেইন দিছলাম সেটা বুঝে না। আমি তারে চউখ দিছলাম, তার মাঝে, তার সমাজো, তার দেশো, তার দুনিয়ার মধ্যে দিন আছে কি নাই দেখতো। হে আমার চউখ দি ফেসবুক দেখে, ইউটিউব দেখে, কার্টুন দেখে, হে গান বাজনা দেখে, কিন্তু আমার কথা দেখে না। মেয়েরা বেপর্দা বেহায়া অইয়া দেখে, তারা আমার কথা দেখে না। আল্লায় কইরা, "ওয়ালাহুম আয়ুনুল লা ইউবসিরুনা বিহা, ওয়ালাহুম আযান।" আমি তারারে শ্রবণ শক্তি দিলাম, ও মা বইন অকল, বাপ ভাই অকল, আল্লায় তুমারে শুনার শক্তি দিছে। আল্লায় কইরা, কিন্তু সে আমার কথা হুনে না। উলাইকা কাল আনআম, এরা তো জানোয়ারর মতো বনি গেছে গিয়া। একবার কউক্কা নাউজুবিল্লাহ। তে নিজে চিন্তা করো, আল্লায় যেখান কইছইন কওয়া ঠিক আছে না নি? মাতইন না? হ্যাঁ, আল্লায় কইরা, না, না, জানোয়ার নায়, বাল হুম আদাল, জানোয়ার থাকি আরো বাদ। উলাইকা হুমুল গাফিলুন, এরা ধুকার মাঝে পড়ছে, দুনিয়ার মায়ায়। আমরা তো দেখিয়ার সারা মাশাআল্লাহ মানুষ, হে কতখান ইখান তো যুদি মিটার লাগানি অইতো, তে বুঝ পাইলায় অনে কার ইমান কতখান আছে। এক আল্লার অলি এক বাজারেদি প্রায় সময় যাবা আবা করতা, কথাগুলা খেয়াল করিও। এক বাজারেদি প্রায় সময় যাইতা, আর মানষে তানে কইতা, "আসসালামু আলাইকুম।" তাইন কইতা, "আল্লায় তুমরারে মানুষ বানাও।" সালামর জুয়াব অইলো নি? সারায় মাতো না। অইছে নি জুয়াব? কিতা কইতা? জানো না নি আপনারা? জোরে কও না, কিতা কইতা? মাতাইয়ার অবায়দি দিল ফিরাইবার লাগিয়া। ওয়া আলাইকুমুস সালাম কইতা না নি? সারায় জানো তো? কিন্তু জানো, কিন্তু খাসলতো নাই। কিলা নাই দেখউক্কা। আমরার বরাক ভ্যালিত বিশেষ করিয়া বউত জিনিস জানা আছে, কিন্তু রেওয়াজি অকটা করে, শরীয়তো ইটা করে না। কইন চাইন এখানে হাছা মাত নায় নি? কেউ আসসালামু আলাইকুম কইলে আরো জনে কয় সালাম আলাইকুম, অলা নায়? বেশিরভাগ অলা অয় নায়? ওয়া আলাইকুমুস সালাম, অলা সুন্দর করি কয়জনে জবাব দেয়? আছে নি জবাব দেওয়া? খুব কম। মেসাব অকল অইলে কিবা দিবা, আর নাই। বাকিগুলো সালাম আলাইকুম, সালাম আলাইকুম, অলা নায় নি? অইগু অইছে নি, শুদ্ধ অইছে নি? অগু নবীজির তরিকা মতো অইছে নি? তাইলে ইজাত সালাম করিয়া তো আরো বিপদি বনবায়। ইটা তো খেল খেলা নি, নবীর সুন্নত লইয়া খেল খেলা নি। হউ রেওয়াজি অগু মজবুত অইযায়, জানে কিন্তু মানে না। আর নবীজিয়ে ফরমাইতা, "কুল্লু উম্মতি ইয়াদখুলুনাল জান্নাহ", আমার সারা উম্মত জন্নতো যাইবা, ইল্লা মান আবা, কিন্তু আবা যাইতো পারতো নায়। সাহাবায়ে কেরামে কইন, "কিলা মান আবা ইয়া রাসূলুল্লাহ?" আল্লাহর নবীর সাহাবীয়ে কইন, "আবা কাহাকে বলে, ওগো বিশ্ব নবী?" নবীজিয়ে কইন, "মান আতাআনি দাখালাল জান্নাহ, যে আমাকে অনুসরণ করবো সেই তো জন্নতি, ওয়া মান আসানি ফাকাদ আবা, যে আমারে নাফরমানি করবো সেই তো আবা, আবা কোনোদিন জন্নতো যাবা সম্ভব নায়।" খেলাফে পেগম্বর কসে রহ গজীদ, খেলাফে পেগম্বর কসে রহ গজীদ, কে হরগিজ বে মঞ্জিল না খাহাদ রসিদ। একটা কথাও মুসলমানে আল্লাহ, আল্লাহর রসুলর তরিকা এবং বিধান মতো মানে না, তার ইচ্ছা মতো। দুই রাকাত নমাজ পড়েতে শরীয়তে যেলা কইছে ইলা নায়, তার ইচ্ছা মতো। খালি খাওয়া লাখান দেখবা, ঠুট দের আর কত জলদি বারইয়া যাইতো গি, অলা অইছে না, না? আল্লাহু আকবার। বেশিরভাগ অলা অইগেছে, কিচ্ছুর জান নাই, এবাদতর জান নাই, এরলাগি নমাজ পড়িয়া গুনা করে, নমাজ পড়িয়া নাফরমানি করে। আল্লাহর কোরআন সত্য, কসম খুদার। আল্লায় কইছইন, "ইন্নাস সালাতা তানহা আনিল ফাহশাই ওয়াল মুনকার।" নিশ্চয় নমাজে মানষরে হর বাদ কাম থাকি বাঁচায়। কিন্তু আমরার নমাজিয়ে বারইয়া আইয়াউ হোটেলো বইবো, চা এক কাপ দে, আর আপনারে কইবো, "বা মসজিদো দেখছত নি?" বুলে, "না।" বুলে, "ইগুলাখান বেআন্দাজ মানুষ দুনিয়াত নাই, অউ শুরু করিছে নায়।" মাতইন না কেনে? অউ গিবত শুরু করছে, তার নমাজে গিবত থাকি বাঁচাইতো পারছে নি? মসজিদ থাকি বারইয়া আরিয়া আপনার ফুন্নাস, তার ফুন্নাস দত অইয়া আপনার নমাজো লইয়া যার গি, আছে নি না নাই? অউ হে নমাজো আইছে নি? ইটা আছে নি না নাই? তাইলে কোরআন খানো আর আমরা খানো কিওর নমাজ? হ্যাঁ। পড়ো একবার, লা ইলাহা ইল্লাল্লাহ। জোরে। লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ। থুড়া আমার বায় খেয়াল করো, মেইন মাতো আমি যেখানো আছলাম, হঠাৎ ডাইভার্ট অইছি, আবার জাগাত আইমু। আল্লাহর ওলি বাজারেদি যাইতা, আর মানষে কইতা, "আসসালামু আলাইকুম", তাইন কইতা, "আল্লায় তুমরারে মানুষ বানাউক।" বুঝা গেছে নি মাত? তাইন আসলে কইতা আছলা নি, "ওয়া আলাইকুমুস সালাম।" সারায় মাতরা বুরা লাগের নি? দোয়া করিলিতাম নি? বুরা লাগের নি? আমার কিন্তু জানো ধরিয়া আরছে, ব্যাটারি আপনার আপ ডাউন মারে হে। কারণ ডেইলি তো আমরা আলোচনা করা লাগে, একদিন নায়। কিন্তু আমি যে ওয়াজো যাই না কেনে, আমার যত সময় জান আছে আমি চেষ্টা করি একটা কথা বুঝিয়া যাও এবং আমলো খাড়াও। হ্যাঁ, বেকার দিয়া লাভ নাই সময়। কথাগুলা বুঝো। ই আল্লাহর বন্দায় কইতা, "ওয়ালাইকুমুস সালাম" না কইতা, কইন, "আল্লায় তুমরারে মানুষ বানাউক।" একজন খুব চালু সিয়ান মানুষ, হে কইলা, "ও সাব, আপনারা আমরারে শিক্ষা দিছইন, কইছইন, কইতাম ওয়ালাইকুমুস সালাম, আপনে না কইয়া খালি কইন, 'আল্লায় তুমরারে মানুষ বানাউক', ব্যাপারটা কিতা?" ই সাহেবে কইলা, "ইতা বুঝতে নায়।" কিছু মানুষ নাছোড়বান্দা মুখা থাকইন না নি, হে দাঁড়ো লইয়া বইয়া কইছে বুলে, "না বুঝাইলে মানতাম নায়।" এখন পীর সাব কিছু বেফিস পড়ি গেছইন, বেরিলাইছে। অউ কইলা তে বুঝা অইলে দাঁড়াও। দাঁড়ো নিয়া আরিয়া তান মাথার টুপি অগু খুলিয়া তার মাথাত দিয়া কইছইন, "বাজারেদি চা চাই।" বাজারেদি চাইয়া দেখে, আগে দেখলো আস্তা কুসলার বাজার, খালি মানষে হের নাই। এখন দেখে খালি আপনার কুকুর, মেকুর, শিয়াল, টলা, নেউল, বান্দর, শুয়র অতায় আটি দিরা। একবার কও না নাউজুবিল্লাহ। জোরে কও নাউজুবিল্লাহ। এখন কইলো, "সাব, বুঝিলাইছি, দয়া করি পয়লা নম্বর আপনে আপনার টুপিটা সরাইন। যদি আপনে এই টুপিটা যদি আমার মাথাত না দিয়া অইন্য কেউরর মাথাত ঢালিতা, তাহলে নিশ্চয় এই বাজারর মধ্যে সবচেয়ে বড় শুয়োর মনে হয় আমি অইতাম। আপনে কেনে মানুষ বানাইন কইন, এখন বুঝো কামাইছে। পয়লা আপনে আমারে তওবা করাউক্কা, এর বাদে আমি বাজারর মানুষ জমাইমু, তারারে তওবা করাইবা। যদিও সুরতান আমরা মানুষ, কিন্তু প্রকৃতার্থে আমরা মানুষ নায়, জানোয়ারর খাসলত আমরার মধ্যে আইছে, যার কারণে আল্লায় জানোয়ারর লেবাস বানাই দিছে রে ভাই। दुनिया जी लगाने का जगह नहीं, ये इबरत की जा है तमाशा नहीं, ये इबरत की जा है तमाशा नहीं। মউত আছে রে ভাই মুসলমান, মরার আগে মরি যাও, নতুবা বিপদ আছে। বেনমাজি মরবায়, বেহায়া মরবায়, বেপর্দা মরবায়, সুদ খাইয়া মরবায়, ঘুষ খাইয়া মরবায়, বেনমাজি মরবায়। আল্লায় কইন তুমরা মরিও না, মরিও না, মরো না, মরিয়া পারতায় নায়, মরো কিন্তু মুসলমান অইয়া মরো। এখন তুমি তুমারে প্রশ্ন করো যে আমার সুরত ইখান নবীজির নায় যে সময়, তাইলে তো আমি মুসলমান অইতাম পারছি না। মউত আছে নি না নাই? কিতা লইয়া মরতায়? 24 ঘন্টা বাড়ি ঘর, বিবি বাচ্চা, টেকা পয়সা, অতার চিন্তা। হ্যাঁ, 24টা ঘন্টা আল্লায় তুমার হায়াত দিছে নি, অতা চিন্তা করবার লাগিয়া। আল্লায় ছাড় দে, ছাড়িয়া দে না, ছাড়িয়া দে না। ধরা আছে নি না নাই? আছে নি না নাই? হ্যাঁ, আপনে পাঁচটা বিভাগরে বানাইতায়। 1 নম্বর কইছি নফসর লগে জেহাদ করবায়। সাহাবায়ে কেরামে কইছইন, "ইয়া রাসূলুল্লাহ, কিভাবে?" কইন চাইন, জন্নতর দূরত্ব 2 কদম অয়। নবীজিয়ে ফরমাইছইন, পয়লা কদম মারো নফসর উপরে, 2 নম্বর কদমখান আল্লায় মারাই দিবা জন্নতর ভিতরে। অউ তো সুবহানাল্লাহ কইলায় না? হ্যাঁ, আরো জোরে কও সুবহানাল্লাহ। এখন নফসর উপরে ফাড়া মারা কাহাকে বলে, থুড়া বুঝো চাই। ফজরর ওয়াক্ত আসসালাতু খাইরুম মিনান নাওম। কয়জন ফজরর নমাজো আইজ জমাতো আইছো দেখি আতখান তুলা মারো চাই। আনা আইয়া কইও না, আল্লায় দেখতরা। অউ তো শেষ নায় নি, অউ তো গড়ে শেষ। অউ অইছে নি কউক্কা চাই, বিচার অইছে নি, আল্লার লগর বিচার অইছে নি? হ্যাঁ, যে আইতাম পারলাম না কেনে, খাসলতে মানছে না, মনে মানছে না, নফসে মানছে না, শয়তানে সুযোগ দিছে না, অলা নানি ব্যাপার? আরে জোরে মাতো, অলা নানি ব্যাপার? সুতরাং এখন পয়লা ফাড়া মারো নফসর উপরে, খলে খলে আনিলাও তানে ওবায়দি, খলে খলে আনিলাও। দুরূদ শরীফ পড়ো, সাল্লাল্লাহু আলা সাইয়্যিদিনা, পানি নাই নি বেটা? খানো আছে, মারমু মাথাত তোর বাড়ি দিয়া। ওয়া আলা আলি সাইয়্যিদিনা ওয়া মাওলানা মুহাম্মদ, সাল্লাল্লাহু আলা সাইয়্যিদিনা ওয়া মাওলানা মুহাম্মদ ওয়া আলা আলি সাইয়্যিদিনা ওয়া মাওলানা মুহাম্মদ। আমার ভাই অকল, বুজুর্গ অকল, এখন কথাগুলা বুঝার চেষ্টা করো। আমরা কেনে আইছিলাম, আমার ভাই চাও, ফাতারে চাইও না, ইবা যেইনু আকো না, বুরা লাগে তো বাদ দিলাইতাম নি। আপনে অনো আইয়া মাইকো 1.5 ঘন্টা, 2 ঘন্টা অনো চিল্লাও চাইন, ডেইলি কিতা হাশর গুজরিবো। কিন্তু অউ ডরে আপনাইন্তর লগে আমি লড়াই করিয়ার, কিয়ামতর দিন আমারেও আল্লায় জিকাইবা, আপনারারেও জিকাইবা। হ্যাঁ, অন্তত পক্ষে আজকের মহফিল থাকি অলা নিয়ত করতাম, যাহাতে আমরা নমাজি বনি যাইতাম। এখন মাত অইলো, যদি তুমি চিন্তা করো, আইজ বাড়ি বুঝো, গাড়ি বুঝো, বিবি বুঝো, বাচ্চা বুঝো, টেকা বুঝো, দোকান বুঝো, যার যারি যেতা ডিউটি সারা করিয়া আইছো না নি? মাতইন না কেনে? করিয়া আইছো তো। কিন্তু ইমানর ডিউটি নমাজ পড়িয়া আইলায় না। আল্লার রসুলে ফরমাইতা, এই মানুষ শয়তানর জিম্মায়, অনো আত দি দেখো, তুমার মউত তুমার জানা নাই। ইলা অবস্থায় মউত অইতে তুমার মুখেদি কিলা কলিমা আইতা, কিলা ইমান লইয়া তুমি যাইতায়, কবরো কারে লইয়া গিয়া ঘুমাইবায়, একবার চিন্তা লাগাও। ও ভাইরে, কেনে যাইতায় পারছো না, খাসলতে মানছে না, শয়তানে সুযোগ দিছে না, নফসে সুযোগ দিছে না, যার কারণে পারছো না। 1 নম্বর কাম অইবো নফসর লগে জেহাদ করবায়। আইজ থাকি পয়লা কাম অইলো নফসর উপরে পয়লা ফাড়া, 2 নম্বর জন্নত। ফজরর ওয়াক্ত আওয়াজ আইবো, আওয়াজর লগে লগে যেলা দোকানদারে দোকানো দোকানদারি করো, কৃষকে মাঠো খেতো করো, অলা চাকরিজীবী তার ডিউটি তার যেমন প্ল্যাটফর্মো করে, আপনে বুঝা লাগবো ইমানর ডিউটি এখন ফজরর নমাজ মসজিদো গিয়া পড়িতাম। যদি আমি পড়ি না, শয়তানর জিম্মায় যাইমু। আইজ যদি মারা যাই, ইমান লইয়া যাবা সম্ভব নায়। সুতরাং আইজ থাকি আমরা নফসর লগে জেহাদ করমু, কও ইনশাআল্লাহ। এখানে আল্লার গেছে দিল দিয়া নিয়ত করো বুলে আইজ থাকি সারায় ফজরর নমাজ জমাতে পড়িতাম, কও ইনশাআল্লাহ। আত তুলা মারি কও ইনশাআল্লাহ। আত তুলা মারি কও ইনশাআল্লাহ। নারায়ে তাকবীর। বউত আত উঠিছে না, পড়িতায় নানি তুমি তাইন? তুলা মারো না আত। খালি অনো তুমার মুরুখর ফারম আর সারম বানাইতায়, নমাজ পড়িতায় না। জোরে কও ইনশাআল্লাহ। এই দুনিয়ার লাভ হকলতা বুঝবাও, নমাজ বুঝো না। ইটা সারা থইয়া কবরো যাওয়া লাগবো না, না? মুরুক্ষ একটু খারাপ দিলাইলে ফিরিস্তায় মানি লইবা নি? প্রাণ পাখি যব যাইবে উড়ে হইয়া হাশর, একাকিনী রইবায় পড়িয়া অন্ধির কবর, একাকিনী রইবায় পড়িয়া অন্ধির কবর। ভাই বন্ধু সবাই মিলি করিবেন সন্ধান, কবরেতে রাখিয়া আসবা হায় রে সোনার চান্দ, কবরেতে রাখিয়া আসবা হায় রে সোনার চান্দ। রাখিয়া আসিবা যখন অন্ধির কবর, দুই ফরিস্তা হাজির হইবা কবরের ভিতর, দুই ফরিস্তা হাজির হইবা কবরের ভিতর। পাপ পুণ্য করলায় যত দুনিয়ার উপর, সুয়াল করিতে লাগবা জিন্দেগির খবর, সুয়াল করিতে লাগবা জিন্দেগির খবর। কবরো সুয়াল জুয়াব আছে নি না নাই? মাতইন না? কিতা চিন্তা করছো? 24 ঘন্টার মধ্যে এখানে যদি একজন একজন করি জিকাই, মৌতর চিন্তা কজনে করো? আর নবীজি কইরা, রোজ 70 বার কবরে ডাকের, 70 বার তুমরারে ডাকের, আনা বাইতুদ্দৌর, আমি কুড়ামাকুড়ার ঘর, আমি একলা ঘর। যাওয়া আছে নি না নাই? তে কবরর চিন্তা কিতা করছো? বুলে, "হুজুর, ফজরর নমাজও পড়ছি না।" অইছে নি কবরর চিন্তা? পড়ছি কিন্তু মসজিদো গেছি না, অইছে নি? তাইলে কে দিছে না সুযোগ? নফসে রে ভাই, পয়লা ফাড়া নফস মারো। হ্যাঁ, কবরো যাওয়ার বাদে তিন সুয়াল আছে নি? জোরে মাতো না। সারা জীবনটা কিন্তু হুনিয়া আইয়ার, কবরর সুয়াল আছে, কিন্তু প্রস্তুতি খানো? বুলে, "হুজুর, দোয়া করিও, আল্লায় খালি আসান করতা।" তুমি নমাজ পড়ো নাই, আল্লায় কিতা আসান করতা? আসান করার লাইন আছে নি? এক বেটায় ডেইলি মেসাবরে গিয়া কয়, "হুজুর, দোয়া করিও, আল্লায় এগু ফুয়া দিতা।" মেসাবে জিকাইলা, "বিয়া করছত নি?" কয়, "জি না হুজুর।" আশা করা যায় ফুয়া পাইলিবো না? মাতইন না? হ্যাঁ, তে হুজুর দোয়া করিও, আল্লায় খালি জিও করতা, তুমি বেনমাজি, আল্লায় কিতা করতা? পয়লা নমাজি বনো, মহিলা পর্দাশীল বনো, আলে নমাজেও কামাইতো নায়, নমাজেও কামাইতো নায়। যে নমাজে আপনারে পর্দাত খাড়া করতো পারে না, এগু নমাজ নায়, ইটা ধুকাবাজি। কারণ পর্দা করা মহিলার লাগি ফরজ। ইমান বাঁচাইতে অইলে ফরজ, আমি পর্দা বাজাইয়ার না, হ্যাঁ, কিন্তু ফরজ। আমার ভাইয়াইন, কবরো যাওয়ার বাদে দুই ফরিস্তা আইয়া হাজির অইবা, অলা বিরাট আকৃতির। যদি সাত মহাসাগরর পানি অনো ছাড়ো, কানর লতিতে কুডাও আইতা নায়, অনো তালুত শুকাইবা। একবার কও না সুবহানাল্লাহ। তা ফরিস্তা কাকে বলে জানো নি? দেখছলায় নি, চিন্তা করছলায় নি? নবীজি মেরাজো গেলা, যাওয়ার বাদে আইয়া বয়ান করলা, বুলে, সাত আসমানর উপরে আপনার সিদরাতুল মুনতাহা, এর উপরে আল্লাহর আরশ। হ্যাঁ, অউ কইরা নবীজি, দেখো সাত আসমান, জমিন থাকি পয়লা আসমান অখান কত দূরই, 500 বছরর পথ। এর বাদর খান অলা, এর বাদর খান অলা, এরপরে হউ 7 নম্বর আসমানর উপরে আল্লাহর আরশ, আটজন ফরিস্তায় কান্দো লইয়া উবাইছইন। নবীজিয়ে কইরা, আমি গিয়া দেখছি, আটজনে কান্দো লইয়া হনো উবাইছইন, তারার 16খান পাও সাত জমিনর নিচে। একবার কইতাম না নি সুবহানাল্লাহ? থুড়া মাপো চাই চউখ দিয়া, দিমাগ দি, দুনিয়ার কুনু যন্ত্রয় পারতো নায়, দিমাগ দি মাপো চাই, অউ ফরিস্তা কত বড় বড়। অতা ফরিস্তা আইয়া কবরো হামাইবা নি? মাতইন না? হ্যাঁ, ইটা তো আমরার আখলেও লর না, ইটা চিন্তাত তো আমরা নাই। হ্যাঁ, অতা ফরিস্তা আইয়া হামাইবা নি? পয়লাউ মার রব্বুকা, তুমার রব কে? আস্তা জিন্দেগি রবর লগে কুনু কানেকশন নাই, কইতায় পারবায় নি রব্বি আল্লাহ, পারবায় নি? নমাজ নাই, তুমি কিলা কইবায়? বেপর্দা বেটিয়ে কইলিবায় নি রব্বি আল্লাহ? কিওর তুমার রব? রব অইলে তো আল্লাহর ইবাদত করলায় অনে। অত বড় বড় দুই ফরিস্তা আইয়া হামাইবা, কইবা, "মান রব্বুকা ওয়া মা দীনুক?" কও চাই, তুমার রব কে, তুমার ধর্ম কিতা, তুমার নবী কে, কও চাই। কওয়ার লগে লগে তুমি হাক্কা বক্কা লাগি যাইবায়। আমার ভাইরে, ও মুসলমানর বেটাইন আর বেটিন, অউ সময় তুমি হাক্কা বক্কা লাগি যাইবায়, জবাব দিতায় পারতায় নায়। আখতা বুঝ পাইবায়, খড়গে তুমারে ঠেলা মারছে, করে দিয়ার কইছে, "কও রব্বি আল্লাহ।" আপনে কইবায়, "রব্বি আল্লাহ।" আবার কইবো, "কও দীনি আল ইসলাম।" আপনে জবাব দিলাইবায়, আবার কইবো, "কও নবিয়্যুনা মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম।" সারায় পড়ো, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। তিনো প্রশ্নর জবাব শেষ, লগে লগে কবর ইখান জন্নত। একবার কইতাম না নি সুবহানাল্লাহ? আল্লাহর জন্নতে আর তুমার কবরে সম্পর্ক অইযিবো। আরে একবার কও সুবহানাল্লাহ। কারণ আল কবরু রাউজাতুম মিন রিয়াজিল জান্নাহ আও হুফরাতুম মিন হুফরিন নার। নবীজিয়ে কইছইন, কবর ইখান জন্নতর বাগান সমূহের মধ্যে একটি বাগান, নতুবা জাহান্নামের গর্ত সমূহের মধ্যে একটি গর্ত। হ্যাঁ, নবীজিয়ে কইছইন, যার কবরর জিন্দেগি সহজর মামেলা, আখেরাতর লম্বা সফর সহজ অইবো। যার কবরর জিন্দেগি কঠিন হয়ে যাবে, আখেরাতর লম্বা সফর কঠিন হয়ে যাবো। হযরতে উসমানর লাখান মানুষ, যানে নবীজিয়ে আতো ধরি কইছইন, "উসমানু ফিল জান্নাহ, উসমান তুমি 3 নম্বর জন্নতি।" কবরর বয়ান হুনলে কবরর ধারেদি যাইতে কান্দিয়া চকুর পানিয়ে বুক ভাসিয়া যাইতো রে ভাই। জোরে কও না সুবহানাল্লাহ। বাকি সাহাবা অকলে জিগাইতা, "ও উসমান, জাহান্নামর বয়ান হুনিয়া অত কান্দো না, আর কবরর বয়ান হুনলে অত বারা কান্দো?" উসমানে কইতা, "ভাইরে আমার, কবর আখেরাতর পয়লা মঞ্জিল। নবীজিয়ে কইছইন, কবরর মঞ্জিল সহজ অইলে আখেরাতর লম্বা সফর সহজ, কবরর ঘাটি কঠিন অইলে আখেরাতর লম্বা ঘাটি কঠিন। আমি উসমানে জানি না আল্লায় আমার কবরো কুন ফয়সালা করবা।" কবরো যাবা আছে নি না নাই? ও মুসলমান, আছে নি না নাই? অউ সময় বুঝ পাইবা এক বেটায় কইছে, তিনো সুয়ালর জুয়াব দিলাইছে, কবর ইখান জন্নত অইগেছে, আল্লার জন্নতে আর কবরে কানেকশন অইগেছে। আপনে তারে জিকাইবা, "ও ভাই, আমি তো সুয়ালর জুয়াব দিতাম পারলাম না, তুমি কে আমারে সাহায্য দিলায়, যার কারণে আমার কবরখান জন্নত হয়ে গেল?" ই বেটায় কইবো, "ভাইরে, আমি কুনু নবী নায়, আমি কুনু ওলিও নায়, আমি কুনু সাহাবাও নায়, আমি তুমার গুষ্টি খানদানর কুনু আলিম উলামাও নায়, তুমার আত্মীয় স্বজন কেউ নায়, আমি অইলাম তুমার নমাজ।" জোরে কইতা না নি সুবহানাল্লাহ? আমি তুমার নমাজ, কবরর ঘাটিত তুমাকে আমি সাহায্য দিয়ে দিলাম, তুমার কুনু চিন্তা নাই। এখন তুমি আরামর ঘুমে ঘুমাইতে থাকো। কাইল কিয়ামতর ময়দানো তুমি যে সময় গিয়া উঠিবায়, পয়লা তুমারে নেকির পাল্লার মধ্যে উঠানি অইবো। আল্লার রসুলে ফরমাইতা, তুমার পয়লা নমাজরে উঠানি অইবো। আউয়ালু মা ইউহাসাবু বিহিল আবদু ইয়াউমাল কিয়ামাতি আস-সালাহ। নবীজিয়ে ফরমাইতা, আমার উম্মতরে, কিয়ামতর ময়দানো পয়লা নমাজর হিসাব আরম্ভ অইবো। ইজা সালুহাত সালুহা সাইরু আমালিহি। নমাজ যদি শুদ্ধ হয়, সহি হয়, মকবুল হয়, তোর জীবনে যা করছত সারা সহি অইযিবো। ওয়া ইজা ফাসাদাত, নমাজ যদি ভুল অইযায়, আল্লায় যদি নমাজে আপনার আল্লায় কবুল করে না, নমাজ যদি আল্লায় গছে না, ফাসাদা সাইরু আমালিহি, জীবনে যা নেকি করছত সারা বাজেয়াপ্ত করা অইবো, কিচ্ছু আল্লায় গছিতা নায়। ও মুসলমান অকল, একবার চিন্তা লাগাও, অউ সময় নমাজে কইবো, "ভাইরে, কবরর ঘাটি পাস দিলাইছি তোরে, কাইল কিয়ামতর দিন নেকি বদি যেদিন ওজন অইবো, পয়লা আমি নমাজ গিয়া নেকির পাল্লাত উঠিমু, তোর নেকির পাল্লা ভারী করিয়া আমি নমাজে তোরে জন্নতো পৌঁছাইয়া দিমু।" জোরে কও সুবহানাল্লাহ। এ কথা থাকি বুঝতাম পারছি, নিচুর সাবস্টেন্স, সারাংশ বারো করো। আমরা জন্নত পর্যন্ত পৌঁছিতে গিয়া সবচেয়ে বড় সম্বল যেটা, ইটা নমাজ নায়নি? জোরে মাতইন না? তাইলে একবার দিল থাকি নিয়ত করো, আর জীবনে আমরা কুনুদিন নমাজ ছাড়িতাম না। আত তুলি মারি কও ইনশাআল্লাহ। আরো জোরে কও ইনশাআল্লাহ। আরো জোরে নারায়ে তাকবীর। আরো জোরে নারায়ে তাকবীর। নারায়ে তাকবীর। দ্বীনে ইসলাম। পড়ো একবার লা ইলাহা। লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ। আমার ভাই অকল, বুজুর্গ অকল, আমরা নমাজি, দুনিয়াত বহুত আমরা সদকা খয়রাত করছি মানষর লাগি। আইজ আমরারে আল্লায় নমাজি বানাইলাইতা, কবর হাশর মিজান সিরাতরে আল্লায় সুজা করি দিলাইতা। অউ নিয়তে নিজর লাগিয়া, আর তো বাকি আল্লায় বুঝাইবা, নিজর লাগিয়া অউ মসজিদর সাহায্যার্থে আপনারা কে কারে আপনার পারবা, যাইন আপনার কমসে কম নিচে 1000, আর 10,000, 2000, 10,000 কইবার জাগা দেখিয়ার না, 5000, 10,000। আরহামার রাহিমিন। ও আল্লাহ, দীর্ঘ সময় দ্বীনর আলোচনা করিয়া এক জমাত লইয়া উলামা, হুফফাজ, মুরব্বিয়ান, যুবক, মাসুম বাইচ্চাইন সহ লইয়া, আয় আল্লাহ, ঠান্ডারে উপেক্ষা করিয়া তুমার রাজ দরবারো ভিখারির বেশে আমরা আত পাতাইছি আল্লাহ। আমরার হাজির জমাতর জীবনর গুনাহ খানাইন মাফ করি দেও ইয়া আল্লাহ। আল্লাহ, আমরা তওবা করি ইয়া আল্লাহ। আল্লাহ, গুনাহগার যদি আরো হই নাফরমান, নাম কিন্তু লেখা আছে উম্মতেতে তান। আল্লাহ, আমরার হাজির জমাতরে মাফ ফরমাও। ইয়া আল্লাহ, আমরার মাই বাবারে মাফ ফরমাও। কত ভাইয়ে আব্বা আম্মা কবরো থইয়া রব্বুল আলামিন আত পাতাইছইন, দয়াল মুনিব। আমরার কারণে তারা নমক হারামি করি কবরর মালিক। আল্লাহ, আল্লাহ, গুলাম আর মালিক হিসাবে, বান্দি আর মালিক হিসাবে বহুত কসুরিয়াত নিশ্চয় আছে রে বা মৌলা। জমিনো আমরারে থইয়া আমরার মাই বাপরে আপনে কবরখানো আটকাইও না, আয় আল্লাহ। আয় আল্লাহ, ই আতরাফর তামাম কবরস্থানর উপরে আপনে রহমতর ঝড়ি বরসাও। খাস করি আমার মিঠা সালেহ আহমদ সাবর কবরো আপনে রহমতর ঝড়ি বরসাও। তুমার গুলামর বুক ফাটা অবদান জমিনো বিদ্যমান রে বা মৌলা। আল্লাহ, আল্লাহ, মালিকর গুলাম হিসাবে নিশ্চয় কসুরিয়াত থাকতে পারে, আপনে মাফ ফরমাও। আল্লাহ, দরজাতরে বুলন্দ ফরমাও। আলা ইল্লিন ও শুহাদায়ে বদরিনর কবরর লগে মিলাইয়া দেও। বিবি বাইচ্চাইনগুন্তরে সবরে জমিলর এখতিয়ারর তৌফিক দেও। আপনে খান আন্তা খায়রুল ওয়ারিসিন, তারার বনি যাও রে বা মৌলা। আল্লাহ, আমার আইয়ুবর আব্বার কবরো আপনে রহমতর ঝড়ি বরসাও। ই জমিনো আইলে তুমার গুলাম পাগলর লাখান ঘর থাকি বারইয়া কর ধরি লইতা আল্লাহ। আল্লাহ, তুমার গুলামর বাবার কবরো আপনে রহমতর ঝড়ি বরসাও। ইয়া আল্লাহ, ই মহফিলো কে কুন আশা ভরসা লইয়া আত তুলা মারছে তুমি দেখরায়। তামামর দিলর মাকাসিদরে পুরা ফরমাও। আল্লাহ, আমার করিমগঞ্জর, ইয়া আল্লাহ, তুমার ই গুলাম ই জমিনো বসবাস করের আল্লাহ, বড় বড় সদকা অকল দিল আল্লাহ, তার জান মালর হেফাজত ফরমাও, ইমান ইসলামর হেফাজত ফরমাও। আল্লাহ, তার বিবি বাইচ্চা ধন দৌলত তুমি আল্লাহর কুদরতর আতো আমান থইয়া যাইয়ার আল্লাহ, তুমি হেফাজত খান করিও ইয়া আল্লাহ। আল্লাহ, আরো যত ভাইয়ে 1 টেকা, 10 টেকা, 20 টেকা, 5 টেকা, 1000 টেকা, সিমেন্ট ইত্যাদি ইরাদা করছইন আল্লাহ, তামামর সাদাকাতরে আপনে পুরা কবুল ফরমাও। আল্লাহ, ইতার জিন্দা মুর্দারে মাফ ফরমাও। আল্লাহ, সব থাকি বেশি কষ্টেগার আমরা রে বা মৌলা, তুমি আমরারে হেদায়ত দান ফরমাও রে বা মৌলা, আমরারে নমাজি বানাইয়া দেও রে বা মৌলা। আমার গুনার কারণে তারারে তুমি মহরুম রাখিও না রে বা মৌলা। আল্লাহ, কিয়ামতর দিন নবীজির সামনে আমরা কিলা হাজির অইব? আমরার বেটিন্তরে, যুবক অকলরে, যুবতীরে, সারারে বুঝার তৌফিক দাও। আল্লাহ, নবীজি যাইবার আগে শেষ বয়ান করছইন, "আসসালাহ, আসসালাহ, আমার উম্মত, নমাজ, নমাজ।" এই উম্মতর দাবি করিয়া নমাজ পড়ে না রে বা মৌলা, ইতারে নমাজি আমরারে বানাইয়া দেও রে বা মৌলা। জানি না জীবনর শেষ ওয়াজ অইতো পারে রে বা মৌলা। আল্লাহ, আমরার জিসমানি রুহানি বেমার অকলরে শিফা বখশো। কত হাজার হাজার মানষে আমরারে দোয়ার দরখাস্ত করইন, আল্লাহ, তারার বিশ্বাস আমরা মহফিল লইয়া কইমু আপনে হুনবায়। যত মানষে যত নিসবতে দোয়ার দরখাস্ত করছে, তারার মাকাসিদরে আপনে পুরা করি দেও। ইয়া আল্লাহ, বাড়িয়ে ঘরে হসপিটালে বিমারি আজারি আপনে শিফা বখশি দেও। নিশ্চয় মা বইন অকলে বাড়ি ঘর থাকি আত তুলা মারছে, তারারে মাফ ফরমাও, তারার মাইর খানদান, বাপর খানদানরে মাফ ফরমাও। আল্লাহ, নাগাল্যান্ড, মিজোরাম, মেঘালয়, চেন্নাই, বোম্বে, বেঙ্গালুরু, সৌদিয়া, মুসলমানর যুবক অকল, ইয়া আল্লাহ, বিভিন্ন জাগাত গেলে দেখি বাসতবন্দি, কাফনবন্দি অইয়া বাড়িত আইতরা রে বা মৌলা। আমরারে ইতারে বাসত ভরি ঘুরাইয়া দিও না। আল্লাহ, ই জমিনর, ইয়া আল্লাহ, গরিব গুরাবা, ইয়া আল্লাহ, দিন মজুর ভাইয়াইনগুন্তরে তুমি দিনদার বানাইয়া, তারার দরকার, আল্লাহ, থনাইর মধ্যে, রুজির মধ্যে বরকত দিয়া দেও, ইয়া আল্লাহ। আল্লাহ, এই মসজিদরে আপনে কবুল ফরমাও, এই মসজিদর জরুরিয়াত আপনে পুরা করার তৌফিক দেও। খাস করি সবচেয়ে বড় মসজিদর হক সারা মানষরে আপনে নমাজি বানাইয়া দিলাও রে বা মৌলা। আল্লাহ, ইতা ওয়াজ অকল কিয়ামতর ময়দানো সওয়ালর সম্মুখীন অইবো। আল্লাহ, মানষে ওয়াজ রাইত ভর হুনে রে বা মৌলা, এর বাদেও নমাজ পড়ে না। তুমি আল্লাহ ইতারে নমাজি বানাইয়া দেও রে বা মৌলা। রব্বুল আলামিন, আল্লাহ, ই মহফিলর তামামরে আপনার কুদরতর আতো আমানত থইয়া, আমি গুনাহগার আপনার আমানত রওয়ানা দিয়ার মকসুদে মঞ্জিল নিয়া পৌঁছাও, ইয়া আল্লাহ। ربنا تقبل منا إنك أنت السميع العليم وتب علينا إنك أنت التواب الرحيم. آمين برحمتك يا أرحم الراحمين.